2차 종합반 상담 영상 공유합니다. 이 친구들은 이제 동차반이니까 1차 시험이 막 끝난 상태들이고요. 우리 친구부터 지금 계획이 어떻게 되고 있어요? 내가 물어본 건 계획, 방법, 그 다음 건의사항이야. 건의사항은 녹화 안 할게요. 계획. 계획이 이제 우리 1차 종합반일 때는 수업이 쭉 타이트하게 있잖아요. 그러니까 수업 기본 강의 들을 때는 계획을 세울 필요가 없어. 복습 시간도 안 나올 정도로 따라가면 되니까. 근데 2차는 벌써 우리 친구들 한 명도 지금 수업 안 오고 있잖아. 여기 지금 한 명도 못 봤잖아, 내가. 맞잖아. 그래서 수업을 이제 안 오면은 계획이 꼭 있어야 돼. 그러니까 우리 1차 때도 내가 얘기했던 것처럼 장기 계획은 나는 이제 2차니까 2달까지는 아니었으면 좋겠고 1달 반. 처음 입문 단계에서는 2달까지도 있을 필요가 있는데 이거 하여튼 2달 넘어가면 다 까먹으니까 의미가 없고 해독이 되려면 안 까먹기 전에 들어와야 돼서 1달 반 정도 안으로 했으면 좋겠어요. 장기 계획 1달 반. 그럼 1달 반 잡을 때 하루 계획이 나오잖아요. 그럼 그 하루 계획을 가지고 아침, 점심, 저녁을 운용을 하는 거. 이게 나와야 돼. 지금 수업을 안 듣고 있으니까 그게 다 나와 있어야 돼. 어떻게 되고 있어? 지금 계획은 응? 3월 달에 응. 민사소송법 최은덕 교수님 기본 강의 응. 완강을 하고 응. 주말 3월 한 달 만에 하면은 하루에 몇 강 듣는 거야? 하루 종일 민소하겠는데? 하루에 3강씩 세 강밖에 안 해요? 네. 그러면 되는 거야? 네. 응. 그래서 완강을 하고 응. 주말에는 특허 기초 GS랑 기초 GS 야 내가 지금 수업하고 있는데 무슨 소리야? 정진왕 변리사님 지나니까 잘했어. 오전에 듣고 잘했어. 오후에 상표는 김영남 변리사님 거 음. 근데 시간이 겹쳐서 음. 온라인으로 신청하고 저희끼리 저녁에 따로 쓰기로 했거든요. 스터디로. 잘했네. 그러면은 지금 특허 진안이랑 상표 영남이랑 하고 있네. 네. 괜찮아요. 그래서 기초 GS 그렇게 2개 하고 평일에는 그래서 오전에 민소 강의 듣고 오후에 그 복습하고 저녁 먹고는 특상 중에 하나 잡아서 복습하고 GS 복습하고 그런 식으로 해서 그래 괜찮다. 괜찮고 사실 동차의 한계야. 사실 이게 맞아요. 지금 선택할 시간이 잘 안 나올 거야. 근데 어쩔 수 없어요. 선택은 뭐 할 거야? 선택 디자인부 그러니까 그게 민소 기본 강의가 끝나야 그다음부터 시간 확보돼서 조금이라도 하지. 그럼 뭐 지금 뭐 일정은 뭐 어쩔 수 없는 동차의 하루 된 것 같아요. 방법은 보통 2차 외울 때 기본서 외우거나 사례지 외우거나 둘 중에 하나 외우거든요. 그거 보면서 정하면 되는데 뭘 외울지를 정하는 거는 오픈북으로 한번 써봐요. GS를. 이제 최영도 박사님 끝나고 최영도 박사님 GS 들어가면 최영도 박사님 이제 기본서나 사례집이나 둘 다 오픈북으로 한번 써봐서 이게 더 쓰는데 도움되네 하는 거를 채택해서 외우면 돼. 특허나 상표도 마찬가지고. 그래서 예를 들어서 내 걸로 하자면 내 기본서 아니면 사례지 핸드북 둘 중에 하나. 근데 난 사례지 핸드북만 외워도 다 쓸 수 있다고 생각을 하거든요. 그래서 내가 일부러 기출문제 해설은 사례지 핸드북에서 퍼즐 맞추기로 해. 절대 문장을 안 바꿔. 그래야 이거 외우면 된다를 보여주니까. 근데 많은 친구들이 이제 사례지 핸드북은 쟁점별로 안 돼 있어서 기본서를 또 좋아하는 친구들이 있더라고. 뭐 하여튼 자기 성향에 맞춰서 둘 중에 하나 외우면 되니까 그렇게 외워가면 되죠. 그리고 2차는 뭐 1차 때는 초반에 입문 단위 때는 이해하려고 한 것도 있지만 뭐 동차는 이해할 시간도 없고 2차는 보통 이해보다는 바로 그냥 쌩한게 들어가니까 이거를 또 약간 멀리 떨어진 친구들이 있더라고. 자꾸 뭘 이해하고 그냥 이해할 정도로만 책을 보는 친구들이 있더라고. 그거 안 되는 거야. 지금부터 무조건 외워야 되는 거야. 그래서 책을 읽을 때도 이해용으로 본다가 아니라 그냥 바로 외워야 돼. 근데 다 못 외울 거 아니야. 그러니까 외우는 범위를 정해놔야지. 민소, 특허, 상표 전부 다 디자인도 선택일 디자인이라고 그랬지. 그거 다 GS 문제나 아니면 사례집 중에서 아니면 기본서 중에서 외울 수 있는 파트 정해서 외우는 것만 갖고 와야 돼. 다 못 외워도 돼. 그거 바로 외워줘. 그래 우리 친구는 이 친구와 계획 같습니다.
그래. 뭐 그게 뭐 저 잠깐만 우리 친구들도 뭐 갔다 그래 보면 내가 할 말이 없는데 어떻게 돼요? 저희도 저 같이 공부를 해서 거의 비슷한데 저희 둘은 좀 다른 게 있으면 응. 선택 과목을 저희는 이제 회로 이론을 하기로 아, 했는데 회로. 괜찮아요. 그 사실 저희가 전공이 그 전공으로 배우질 않아서 아예- 가만히 있어봐. 그러면 시간 오래 걸리는데. 네, 그래서 근데 또 원래 법 과목을 4개 하기엔 응. 그러니까 그냥 너무 법 과목 4개 하긴 싫어가지고 그럴 수 있지. 그래서 그 공학 과목 하나 하고 싶은데 응. 처음엔 그래서 원래 유기화학을 하려다가 아니 무슨 과인데요? 저 신소재입니다. 어. 그래서 근데 김선민 교수님이랑 상담을 한번 해보고 네. 근데 유기화학은 동차 때 하기엔 좀 많이 무리가 있다. 야, 근데 회로도 그럴 텐데. 그래서 어. 고민하다가 일단 회로를 그래요? 선택하고 근데 또 문제가 회로를 할 시간이 없어가지고 아니 그거 떠나서 네. 그 계산기하고 많이 친해요? 계산기 이번에 샀습니다. 야, 그러면은 그 얘기가 다른데. 회로는 네. 공식은 알아도 네네. 시험장에서 계산 실수하잖아요. 네. 바로 점수가 안 나온 과목이야. 중간 점수를 안 주는 걸로 아는데 공식 다 써도. 답이 중요하다고. 그러니까요. 근데 계산기를 이제 회로 전공자들도 계산기 실수가 가끔 있는 친구들, 그러니까 못하는 게 아니고 실수는 어쩔 수 없는 영역이잖아요. 들었습니다. 네. 그런 친구들은 회로 좀 겁먹는데. 아니면 반응공학은 어때요? 화학 반응공학 그거는 좀 계산기가 회로까지 그렇게 복잡한 건 아니라 하던데. 반응공학은 생각은 안 해보긴 했는데 어. 그 강의가 그래도 좀 뭐랄까 네. 잘 돼 있는 게 회로라고 들어가지고 그냥 어. 회로를 선택. 그리고 동차도 회로를 할 수 있다라는 소리가 들리긴 해가지고 그래서 과감하게 그거는 선택을 했습니다. 이미 대학교에서 회로 A+ 바꿔온 친구들 아니에요? 아니 근데 비전공자도 이제 아, 진짜요? 가능하다고는. 그러니까 물론 그분이 특출난 걸 수도 있겠지만 우리 친구 무슨 과인데요? 저도 신소재. 원래 신소재 친구들이 뭐예요? 선택을? 잘 원래 모르겠지만 유기화학 하나? 네, 연력학. 연력학? 네. 지금 그러니까 선택지가 연력학, 회로, 유기 이렇게 생각했던 거예요? 네, 그 중에 고르려고 했는데 연력학은 또 듣기로는 예. 난이도가 매년 막 높았다가 낮았다가 좀 천차만별이라 그래서. 근데 요즘에 50점만 넘으면 돼서 괜찮은데. 예. 그거는 우리 쿠션 받아야 될 때. 쿠션 받아야 될 시점에서는 연력학이 말이 많았어요. 근데 지금 50점만 하면 돼서 전공 때 그나마 자신 있었던 거 하는 게 좋은데. 근데 전공 솔직히 다 기억이 안 나. 예. 그래서 네, 그렇습니다. 일단은 해보고 네. 가야지 뭐. 가야지. 저 친구도 또 달라요. 우리 친구 한번 상담했었어. 그 우리 친구는 저희 그 같은 독서실에서 아, 똑같이 맞아요. 공부하고 있어요. 이와 같음이야? 하여튼 저 시간 분배가 쉽지는 않은 코스긴 하다. 그러니까 민사소송법이 좀 시간이 이제 하루 종일 좀 많이 걸릴 거고, 거의 하루 종일. 거기에 특상 GS 연습을 하다 보면 회로 시간이 거의 안 나올 거예요. 맞습니다. 근데 지금 완전 이론부터 시작을 해야 되잖아. 네. 그러니까 좀 타이트하게 가긴 해야겠다. 뭐 못할 일은 없으니까. 타이트하게. 계산기 연습 좀 많이 하시고. 네. 계산기 실수가 제가 선배님하고 같이 공부했다 했잖아. 네. 그 선배님이 기계과신데 그분 우등 졸업하신 분이야. 우등 졸업 그러니까 거의 한 넘버 3 정도로 하신 것 같은데, 그분이 이제 우리 시절에는 선택을 쿠션 받아야 되니까 연력학을 하셨다가 방금 우리 친구가 말한 딱 그 케이스. 이게 기계 연력학을 안 내고 뭐 이렇게 신소재나 재료 쪽 연력학 나오고 그래서 아쉽게 안 돼갖고 회로로 바꾸셨어.
바꾸셨는데 또 회로를 하다 보니까 금방 안 되셨어. 그래서 그분이 정말 똑똑하신 분인데 조금 공부 기간이 됐지. 그래서 내가 이제 하고 싶은 말은 그렇게 정말 천재적인 분도 선택 갖다가 우왕좌왕하면은 시간이 금방 가니까 이번에 회로를 선택을 해서 한번 해보고 이게 맞는지 아닌지가 결정되면 빨리 그거에 올인해야 돼. 예를 들어서 회로가 영 아니다 싶으면은 빨리 바꿔야지. 어설프게 바꾸면은 이거 공부 시간 되게 길어질 수도 있어요. 그러니까 그런 고민 귀찮은 사람들이 디보나 저작권 하고 있거든. 근데 난 무슨 소린지 딱 공감이 돼. 더 이상 법은 하기 싫다가 나도 좀 그랬어. 아유 하기가 싫다 이게. 그래 우리 마지막 친구. 잠깐만 우리 친구 너무 멀어서 여기까지 녹화하고 저 알겠습니다.